내가 얼른 얼른 가야 되는데 안 가니까. 안 죽어서 죽어버렸어, 안 죽어서 큰일이지. 그런 말 하지 마. 안 죽어, 안 죽어. 왜 그런 얘기만 해. 사는 동안은 즐거운 얘기 해야지. 아무것도 생각만 알아야 되지. 우울한 생각만 생겨, 생겨. 우울한 생각만 생겨? 응. 응. 보고 싶고. 큰아빠가 보고 싶고. 큰아빠. 할매, 큰아빠 돌아가시고 많이 그리워? 큰아빠? 응. 얼마 전에 큰아들이 먼저 돌아가셨구나. 큰아빠 돌아가시고 나서 이리 오셨구나. 그러니까 확 우신 것 같아요, 그렇죠? 응. 보고 싶고. 못 살고 죽은 생각하면 죽어나고 미치겠지. 그런데 난 못 따라가고 살고 있잖아. 아기에는 아들이 먼저 내가 살아있는데 배우자나 부모를 잃는 것보다 정신적인 스트레스가 더 클 거야. 생각나? 생각할 때는 낮에 안 들어가고 오라. 낮에 안 들어가고 오라지. 낮에 안 들어가고 오라. 성숙아, 낮에 안 들어가고 오라. 성숙아, 낮에 안 들어가고 오라. 답답해? 좀 속이 시원해. 잊어버려야지. 잊어버려야지. 저도 잊어보고 가는데 잊어버려야지 다. 생각하면 못해. 생각하면 마음만 아프대. 오래 사니까, 오래 사니까 내줘야. 갈 날짜만 기다려. 안 갈려, 안 가지 않아. 잠시 기다려. 잠시 기다려. 잠시 기다려. 잠시 기다려. 와, 참... 왜 울어 내가 울지 네가 왜 울어 나 왜 울어 울지 마 내가 참고 있구만 나 울지 마 울지 마 미안해 울지 마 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 사랑해, 할머니. 나도 사랑해. 많이 사랑해. 한 번 안 해줘. 내가 태어날 때 못썼지? 내가 태어날 때 못썼지? 사랑할 수 있잖아, 더 웃어, 사람들. 됐어, 됐어. 맨날 울어. 울어. 나 땀을 많이 잃고 가는 거야. 잃지 마. 맨날 잘 못하는 것 같아. 아니야, 잘해. 잘해준 거야. 뭘 잘해. 못해 주면 내가 살고 그냥 가지. 못해 주잖아. 나 울었다, 얘 울었어. 약속해. 어디 안 가신다고 약속해. 약속? 약속, 약속? 진짜? 미안해. 뭐가 미안해. 아유, 왜 울라고 그래? 미안해, 미안해. 왜 울라고 그래? 그 말이, 그 말이 먼저 나오기 때문에 미안해. 아유, 이거 나도 미안하게 뭐가 있어. 어찌 안 죽은 거 그 생각만 하고 사는 거야? 미안해. 아유, 그냥. 미안해. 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 그만하시고. 고마워, 보라야. 이렇게 해줘. 알았어, 알았어. 응. 고마워라. 미안해 말고 고마워라. 응, 고마워. 항상 고맙지. 그러니까. 나간다는 말 안 하게. 응. 그렇지? 사이. 아유, 참 이렇게 또. 아, 우리 마음을 그냥. 지 엑이. ются 일어나기